杨怡同罗仲谦结咗婚四年，早前就宣布怀孕嘅喜讯。有报道就话杨怡嘅预产期系喺五月底。呢日杨怡就喺社交网站铺咗几张大肚相，宣布肚入边嘅小萝卜系个 B 女。佢又留言话，虽然同女女素未谋面，但系感受就好深，仲好感恩可以体会到有人同自己二合为一，生活同步嘅感觉。而就嚟荣升爸爸嘅罗仲谦亦都有出铺留言，话睇住老婆个肚一日一日咁大，隔住肚皮同小公主接触，感觉奇妙又自豪，仲话会更加努力咁爱护太太同女女，好期待可以同小公主约会添啊！